วัสดีจ้าพ่อแม่พี่น้อง วันนี้ก็มาพบกันกับในอันช่องยูนต้าชาแนลเนาะค่ะเนาะ วันนี้มีหยังมาพาพี่น้องกินเนาะค่ะเนาะ ต้มยำ มาม่าต้มยำพี่น้อง มาม่าต้มยำ ใส่เห็ด ก็มีลูกชิ้น มีอีหยังแหน่ เครื่อง เขาเอิ้นบ่ถืกเนาะพี่น้อง เอิ้นหยังก็บ่เป็นนำเขาจักเทื่อพี่น้องเอ้ย จักมันหยังดอก เดี๋ยวจ้ะพี่น้องเอ้ย มา มา มาพี่น้อง นี่ ก็มีลูกชิ้นเนาะพี่น้องเนาะ ลูกชิ้นปลา นี่ เต้าหู้เนาะจ้ะ มีเต้าหู้นำ กะ เอ้ย เสียงรถคือดังเลยเนาะพี่น้องเอ้ย เฮือนติดทางมาจ้ะ มีเห็ดด้วยค่ะ แล้วก็เห็ดเข็มทอง อันนี้จ้ะเขาเอิ้นเห็ดอีหยังเนาะค่ะ เห็ดเข็มทองค่ะ มาเด้อ มาเด้อ ก่อนกินกะ ขอขอบคุณพ่อแม่พี่น้องที่เข้ามารับชมเนาะค่ะเนาะ แล้วกะอย่าลืมเด้อพี่น้องเด้อ ฝากกดไลค์ กดแชร์ กดติดตามให้แหน่เด้อพี่น้องเด้อ มาเด้อจ้า มากินนำกันจ้า ว้าว หลายใหญ่ห้างเนาะพี่น้องเนาะ ลงมือเลย โอ้ กระเด็นเลยพี่น้องเอ้ย สายไฟสีเหลืองวันนี้พี่น้อง โอ้ มาเด้อจ้า มาเด้อ มันฮ้อนเนาะ บ่ฮ้อนแฮงดอกพี่น้อง ถ้าให้มันเย็นซะก่อน บ่ไหวแล้ว แซ่บพี่น้อง กินยามใดก็แซ่บ ยามนั้นมาม่าก็ได้เนาะจ้า พี่น้องควัน หายหวนหวนพี่น้อง เป็นเงาเลยพี่น้องเอ้ย ไฟสีเหลือง ผัก เฮากับผักสลัดพี่น้อง สลัดบ้านฝรั่งเนาะ วางพริกมอง มาเด้อพี่น้องเด้อ สดฮ้อนๆ เนาะจ้ะเนาะ ไม้หนีบข้อยก็บ่เท่ากันพี่น้องเอ้ย โทฟู เต้าหู้เนาะ เออ ฮ้องแต่โทฟู โทฟู พี่น้องเอ้ย เต้าหู้เนาะ เสียงดังเนาะ แซ่บพี่น้อง กินยามใดก็แซ่บยามนั้น มาม่านี่ เมนูของคนขี้คร้านเนาะพี่น้อง สำหรับคนเวลาน้อยเนาะพี่น้องเนาะ คนทำงาน เมนูเด็กเส้นพี่น้องเอ้ย เป็นเงา ยิ้มใส่ สลัดนี่แซ่บเด้อพี่น้อง กรอบๆ ลูกชิ้น เห็ดเข็มทองนะพี่น้อง ขาหมูก็มีเด้อพี่น้อง นะ ใส่ขาหมูนำปานนั้นพี่น้อง ปองเลยเนาะ 11 นาทีอะ คลิปนี้ก็พอส่ำนี้เนาะพี่น้องเนาะ เวลามันยาวโพดละ ขอขอบคุณพ่อแม่พี่น้องที่เข้ามารับชมนะคะ Thank you for watching. See you next video. Bye bye. ขอบคุณนะคะที่เข้ามารับชม เจอกันคลิปหน้าเด้อค่ะเด้อ